Ghost Story World Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ထုံးလင်းတင်ဆက်ပေးချင်တာကတော့စာရေးသူတရိသင်္ခရေးသားထားတဲ့တဆေးဆေးဆိုတဲ့စိတ်ဝင်စားဖွယ်ရာအပိုင်း၃ကိုဆက်လက်ထုံးလင်းတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီတော့ကျမတို့ရဲ့ဇာတ်လမ်းကိုစလိုက်ပါတော့မယ်။ကျမတို့ခိုင်ပါရှင်။ပါလီမန်အမတ်ဦးရွှေကျူအလောင်းကိုတောင်ဝေတုတ်တံမှာပင်တကြိုပြီးရတော့ခုနှစ်ရက်ပြည့်တဲ့အတွက်ရက်လေတွေနေမှာသူ့ရဲ့အိမ်မှာပင်ရက်လေစွန်ကျွေးပြုလုပ်လေတော့တယ်။ဦးရွှေကျူမှာပါလီမန်အမတ်တဦးဖြစ်တရားတကြောင်အပေါင်းအသင်းမိတ်ဆွေတင်ကဟပေါ်များသူဖြစ်တရားတကြောင်ကြောင့်ရက်လေစွန်ကျွေးတဲ့မနက်ပိုင်းချိန်မှာပင်သူ့ရဲ့နေအိမ်ကိုဧည့်သည်တော်တွေညံ့များလာကြလေတယ်။သို့တော်လေဦးရွှေကျူအာနာရှိစဉ်ကအရေးတယူပေါင်းတင်ကြတဲ့လူတချို့ကတော့အခုခါမှာဥရွှေကျူတိတ်ဆုံးသွားတဲ့ခါမှာမျောလင်းချက်ထားစရာမရှိရတဲ့အတွက်မတိကျိုးကျုံပြုပြီးမလာဘဲနေကြလေတော့တယ်။ဥရွှေကျူနဲ့ဒေါ်စိန်မုံတို့မှနေဘက်မှလာရောက်ပြီးတော့ရန်ကုန်မှာအခြေချနေထိုင်မှုတွေများတဲ့အတွက်နေမှာရှိတဲ့ဆွေမျိုးသားချင်းတွေနဲ့အသီးမိတ်ဆွေတွေလည်းလာကြတယ်။အဲ့ဒီထဲမှာအရင်ကမိဟောင်းဆွေအောင်တဦးဖြစ်သူဥပတက်နဲ့တားဖြစ်သူခေမောင်တင်းတို့လည်းအတူတကွလာရောက်ကြလေတယ်။ဥပတင်ကအသက်60နှစ်ပါအရွယ်ရှိပြီးတားဖြစ်သူခဲမောင်တင်ကတော့အသက်30ပတ်ဝန်းကျင်ခန့်သာရှိသေးတယ်။ဥပတင်မှာဥရွှေကျူတို့နဲ့တနေတဲ့တရက်ထဲသားချင်းဖြစ်ပြီးတော့ရှေးခါကဆွေမျိုးသားချင်းပမာများစွာခင်မင်ကြတယ်။အဲ့ဒီချိန်ကဥရွှေကျူမှာပါလီမန်အမတ်ဘဝကိုမရောက်သေးဘဲနဲ့နိုင်ငံရေးလောကကိုဝင်ရောက်ကစားချိန်ဖြစ်တဲ့အတွက်စီးပွားရေးချိန်ကလည်းတတ်မှတ်ချိန်ကြီးများသာရှိသေးတယ်။ဥပတင်ကတော့စီးပွားရေးသမားတဦးဖြစ်ပြီးတော့ရောက်ကြောင်ရောင်းဝယ်စံစဘာရောင်းဝယ်တေရောင်းဝယ်တွေကိုပြုလုပ်နေတဲ့ကုန်တယ်ပွဲစားဘဝနဲ့စီးပွားရေးချောင်းလျာတနေရီသားချင်းဖြစ်တဲ့ဥရွှေကျူတို့မိသားစုကိုကြည်ရှုကူညီမှုတွေရှိခဲ့တယ်။ဥပတင်ရဲ့သားခင်မောင်တင်နဲ့ဥရွှေကျူရဲ့သမီးခင်မေကျူတို့ကအရွယ်ချင်းမတိမ်မရင်ရှိကတက္ကသိုလ်ကျောင်းတက်ပြီးတော့အတူတကွပညာသင်ဘက်တွေလည်းဖြစ်ခဲ့တယ်။နောက်တော့ခင်မောင်တင်ကခင်မေကျူပေါ်မှာမြေတားတတ်ဝင်တဲ့အတွက်ချစ်ခွင့်ခံခဲ့ရခင်မေကျူအနေနဲ့လည်းငင်းပယ်စရာမရှိတဲ့အတွက်ကြေကြေပြူပြူနဲ့ပင်လက်ခံပေးခဲ့တယ်။အဲ့ဒီချိန်ကတော့ဥပတင်ကစီးပွားရေးအခြေအနေများစွာကောင်းလာတဲ့အတွက်ခင်မောင်တင်နဲ့ခင်မေကျူတို့ရဲ့အခြေအနေကိုဥရွှေကျူတို့ဘက်မှရေးမိတော့လေမတိကျိုးကျုံပြုခဲ့ပေးကြတယ်။ဒါကြောင့်သူတို့နဲ့ဦးရဲ့ချစ်ခင်လမ်းမှာအနောက်ရှက်အဖြစ်ဆေးမရှိဘဲနဲ့ဖြောင်တန်းသားရလည်းရှိခဲ့ကြတာ။သူတို့နဲ့ဦးရဲ့အီရွယ်ချက်ကတော့တက္ကသိုလ်မှာဘွဲ့ရပြီးရနောက်ခင်မောင်တဲ့အနေနဲ့အလုပ်တစ်ခုခုနဲ့အခြေတကျရှိတဲ့အချိန်မှာလက်ထပ်ကြရတာဖြစ်ပြီးတယ်။ဒီလိုရွေထားပြီးတော့ကာကမှအခြေအနေအပြောင်းလဲကြီးပြောင်းလဲသွားတယ်။ဥပတဲ့မှာကြောက်ကုန်တဲ့တဦးကိုတက်ဖြတ်ရမှာပါဝင်ခဲ့မှုတွေကြောင့်ဖြစ်ကြောက်မြင့်ရနာတချို့ကိုတခြားနိုင်ငံတို့တရားမဝင်ခိုးထုတ်ရန်ကြံစည်မှုတွေနဲ့အဖမ်းခံရလေတော့တယ်။ရှေ့တမျှပစ္စည်းတွေအသိခံရတဲ့အပြင်အမှုထင်ရှားတဲ့အတွက်ကြောင့်ထောင်ထဲမှာ၃နှစ်ခန့်နေကြရတာ။အဲဒီ၃နှစ်တာကာလအတွင်းမှာပဲအခြေအနေတွေကအပြောင်းလဲကြီးပြောင်းလဲသွားတယ်။အဲဒီကာလတွေမှာဥရွှေကျူကပါလီမန်အမတ်တဦးဖြစ်လာပြီးစီးပွားရေးရလည်းအတော့ပင်ပြေဆုံးလာခဲ့တဲ့အတွက်ဗုဒ္ဓထောင်ဘက်မှာတိုက်နေနေနိုင်တဲ့အခြေအနေကိုရောက်ခဲ့ပြီးဥပတင်တို့မိသားစုတွေကတော့ဥပတင်ထောင်ထဲရောက်နေတဲ့အပြင်ရှေ့ရဲ့စီးပွားဥစ္စာတွေကလည်းသိသိခံကြရတဲ့အတွက်ကြောင့်စီးပွားအပြည့်ကြီးပြက်ခဲ့တဲ့အတွက်လက်ရှိနေထိုင်ရာတိုက်ကိုရောက်တန်ပံဘဝနဲ့မြို့ဆောင်ဘက်ကိုရွှေ့ပြောင်းနေရတဲ့ဘဝကိုရောက်သွားကြလေတယ်။ခင်မောင်တင်ကလည်းတဝက်တပြက်နဲ့ကြောင်းထွက်မိသားစုတွေကိုရရအလုံးလုံးလောက်ကင်ကျွေးမွေးကြရတယ်။ခင်မေကျူကတော့တက္ကသိုလ်ကျောင်းကိုဆက်တက်မြေတက်နေရချစ်သူဘဝပဲရှိနေသေးတဲ့ခင်မောင်တင်ကျောင်းကိုလိုက်လာပြီးတပတ်တစ်ခါလောက်လာတွေ့တယ်။အဲ့ဒီအချိန်မျိုးတည်တဲ့အခါမှာတော့ဥရွှေကျူကတားတယ်။ငါကုန်တယ်ရှိတဲ့ပါလီမန်အမတ်တဦးဖြစ်နေပြီ။ငါသမီးကအစိုးရပြည်ထံကြောင့်ထောင်ကြနေတဲ့လူရဲ့သားနဲ့အဆက်အသွယ်လုပ်နေတာကိုပတ်ဝန်းကျင်ကသာမြင်သွားမယ်ဆိုရင်အထင်မြင်သိစရာဖြစ်လိမ့်မယ်။သမီးခင်မောင်တက်တဲ့အဆက်အသွယ်ဖြစ်လိုက်တာကောင်းလိမ့်မယ်။သူ့မှာဘာပြည့်ရှိလို့လဲဖြစ်ဖြစ်အပြည့်ကဲတိုင်းကသဘောတူအားမလား။လောကမှာပတ်ဝန်းကျင်အတိုင်းဝိုင်းကောင်းမှုလို့တယ်။ဒီလိုလူမျိုးနဲ့ဆက်သွယ်နေတော့ဘာများမှန်လက်ချက်ရှိမှာမလို့လေ။ဒါပေမဲ့တော်စံဘာမှထပ်ပြောမနေနဲ့။နေပြောရမယ့်မေတ္တာတွေသစ္စာတွေကြောင့်ငါနားမထောင်ချင်ဘူးနေငါစကားနားမထောင်မင်းနဲ့ရှေ့ဆက်တိုးမယ်ဆိုရင်တော့ငါအသက်ရှင်နေတော့မလုပ်နဲ့ငါတိမပဲနေလို့ချင်တာလုပ်ပြီးတော့အဲလိုစကားကုန်ပြောထားတဲ့ခါမှာခင်မေကျူကလေရှေ့ဆက်မတိုးဝင်အောင်လို့ရှင်နေတော့တာခင်မောင်တင့်နဲ့တွေ့တဲ့ခါကိုကိုမှဘာများအဖြစ်ရှိလို့လဲခင်ရဲ့ကဲအကြောင်းမလားလို့အခုလိုဖြစ်ခဲ့ရပြီမေခင်ပေါ်မှာထားတဲ့မေတ္တာစရာ
nene li ma ma yoge ba wu. Jamao ta na le kwen lo bima ro kuku ye. Kuku na le ma mi, keno mi ta su wa, gong baka ta na o ma mo ken re jare su ra, akuro di ya mi. Keno kwen lo bima kuku ye, jamao wa pepe ye sa na ma lo san wun li ro, di wa di miya ta ne mi. Do wa mi, do wa mi, shi sa bi le ma jabi ya si ni ro. Keno kwen lo se si ye ni ya wule kuku ma ji ya ba wu. Di ro, kene kemi ta su re se chan ta po dwa, kuku na so bima ro mi. Kuku ye. Kemi zu kamiya, ne do jao teke ge are chutu go, abye mishi ba we, kwe kwa re pye jao, ma chi ding e pye, wane bu su ya do le, pa genji ye sana go malo sanai ne, ba wa chen ni malo, ba ma ma cha ta ro ba ji. Every now by ma ro, kemao dene kemi zu ro ni yao ye ni ta sa la ma le, ja ka ya doa ge ya li do re. Uba ten di ya, tao ga ni bia ta la ke bi ye na ma le, kemao dene kemi zu ro ni yao ta ma ka be ne, มีตาสุเจมาเจ้าเนี่ยเจ้ามาด้วยจ้าเราไปอาศัยตัวเปียตลาดเปียตัวเกเรอุบาเจโนมีตาสุมาเลยอุบาเจเดียวทางมาเปียตลาดไปยังนาไปมาสีบายเฉยเนียนั่นแหละมาทุเรศเฉยเนียบอยู่ยาวในวิบเจเดด้วยอุบาเจมาเจงะไม่ห้าวสุยห้าวในสีเดียเนบกูด้วยอายังเวอเลลีรีเจียนเลลูกันเฉยเดียเขมาเดเนเขมีจุรุเนียมาเลยเจ้าเนี่ยเจ้ามาด้วยจ้าเราไปเนี่ยอาศัยตัวเปียเขจ้าดีมาเจ้าเนี่ยแค่จ้าเกวิบเจเดด้วย มีเนื้อวิเดตันใจประมาณตัวเองนี่แกจ่ายไปเขมีจู่ว่ารู้ปัตมาอุสงเชคเรตเชตุพิเดตว่าปัจจักขณะสุดลูเอริจามีกบเปลี่ยนเลยที่ยามีตัวเลยมีบางเรื่องเสียมาเช่นมาตามพี่อามาลูรูเดตว่าในลักษณะนี้มีเปลี่ยนในอังจูซานิกเรย์อะคือโอชเวจูดียามันมีอะไรไม่ได้ส่งตัวให้เขามาเช่นนี้มาพิมเซนในอังพิคยาเอตว่าแต่ชาจามีอาป้าเปลี่ยนในตะเกียงตัวสีดำ อคูคามาอุ้ยช่วยจูเตยส่งตัวเก็บไปฉันเลยส่งจุเรนีมาอุบาเจเนคเข้ามาเจนุยาวลายแต่เรายาวลายเราไม่แน่ด้วยเข้ามาจูรุไม่ได้สุมาเอออตัวตัวเลยเอชเนวิดยาสีเดียดได้นอกจากเขาอยู่อะไรอุบาเจงะอุ้ยช่วยจูแต่เรื่องแต่เรื่องสามาแพงรอจอยเลยเสียมาเก็บมาเลยการจะมาเลวิญญาไม่แน่เลยนะสุรอปอมยันตัวไรเอามาอันนี้ขลังยาปอบยาดอสเตย์มาว่ารอป้ามาเปียมาเปียวไป เขมาเจียงเลยเขมาจูเนี่ยจุยกับเปียวเลยเขมาเปียคุณลูกพี่มิวเนี่ยจังหวะนั้นจะเก็บเสียงมาเก้ามาอูอะคุณใช่ไหมเขมาตามีนี่เนี่ยอาจจะเลี้ยวเสียดีใครนี่ไม่สระตีบาร์เลยกูรู้นี่เนี่ยกูยิ่งเป็นหน้าเชี่ยฉันรู้ว่ากูยิ่งเป็นยังไงจะลองยันหน้าเชี่ยตัวเองไปรอคนเดียวเนี่ยชาบาร์กูเขมาเจียงเพื่อเป็นมิตรเราไปไหมจะมารู้ตามีกูบอกกูอยากได้นายจ้าบาร์เลยอะคุณลูกพี่เราใจสุดจะมาเลย เขมาจู่ว่าจริงๆเนี่ยเนี่ยเปลี่ยนเปลี่ยนเลยค่ะเขมาจู่มาเนี่ยน่าจะเชื่อตัวลีโร่เลยเขาจะกล้าเลยแต่สิ่งสั่นเลยด่ากูว่าสิ่งนั้นเนี่ยกูยิ่งเป็นสนุกเปลี่ยนรับบ่ารู้รับบ่ากูเขมาจู่ยังจะมารู้ตามีเนี่ยก็ไม่มาตายจีพีพีเม่ประตูกูยิ่งมาไม่รู้ที่บ่าวจะรู้เปลี่ยนเปลี่ยนเขมาจู่ว่าจะใช้เอเดอริกูไล่แหล่เอเกนีเอริทิมาเม่เอเชโกเลโรวากาดสิยาบีกาบอมาลูตองยาวเซลารี นิมาส่งดาวจอจานี่อุบะกังโนตงยาวนิมาอาจารย์เกษาชี้อากูยิ่งพิเศษบูจ้าอุบะกังกูว่าจะไปเรียนเวคอลากเจมพิเศษไปเลยแต่เราต้องยังวันอารามยันโนเขมีจูกูรันสิจูบีเนียทายเงี้ยไปเลยจ้าจ้าว่าใช่เพื่อนยังไหนเกษามาอากูรู้น่าจะให้ด้วยจีสุดมาเลยจันนรว่าอุ้ยช่วยจูเย่ไม่สุดหรือวะจันนรเนี่ยนิมาตัวอุบะกังตัวส่งดาวจอจาว่าจะรู้เปล่าไรยะ คิดยังไงจะเอาเพียบไปรอลุยลุเกะแค่ไม่ยังไรเขมีจู่ว่าแต่เราต้องยังกูเอเดรินเนวีเดตีดังไว้มาเนียชาไปเลยขณะจ้ารอซาตาวดีลาชาไปเลยด้วยอันนี้ไงสิเราตาซาตาวดีเอแกมารอมาจะตีเขามาใต้ปุ่นเอ็งยินเนยไทยอุ้ยช่วยจู่เย่เทปุ่นดอสเซโมเย่กูรบายปุ่นเนี่ยเพียงเขมีจู่เพื่อเวสเซนเน่กูรบายไทยเทปุ่นเนี่ยกูเชลียตาใช้ทาร้าง เอริปองเนี่ยเป็นมารอมีตาสุดต้องอยากใหญ่ทารีกูลองบอกทับปงูปงจีเชฟไปรอใช้ทารีสาวๆจะนอนรู้เนี่ยทายเงินชาไปฮะอุ้ยช่วยจู่เย่แต่มีเขมีจู่เว็บเฉลยเมย์อัตการนั่งสังอันเนี่ยแต่แบบเดียร์ยาพวยเนี่ยพวยอยู่ทับไปรออีมาเวนนี่ไรโยเทมเปียวเราลากูจอจอยเสียบลูตินี่อะไรอามุมาปีเมเชโกเนตุยามีตาสุริเย่เตอูเจนเจ้าอยากรู้เต็ดแต่เราเตียงส่งสารทารอสั้นๆเนี่ยขามาอเซนปีราโบ อันนี้ตั้งมีอะไรเราต้องการอย่างนี้ใช่ไหมเป็นกูได้ในเรื่องมาอดอลิวจะตีเชียโน
ก็จะสวาอาเปียแม่แม่จีเราตุ้ยจะบอกไม่รู้ชื่อสุราโยแก่แค่จิมิตีเอล่ะเปียวว่าเอาเสียเอ๋ปู่แม่ตระหง่าเปียวว่าไม่รู้ชื่อไปไหมแต่ก็สงสัยจะทราบเอ๋เอริได้เล่าได้โยลูกแก่แค่ป้าเนี่ยได้โยแต่ที่ไม่เปียวมีอยู่ล่ะไปเล่าเจ้าไหนเสียเอ๋จันนารุนแม่รินแม่ไม่ทราบโยจันนวะตุ้ยยังส่งเท้าสุริสกัลลงเทปโยไม่ทราบเปียวชัดเจนตุ้ยจะบอกเดลีท่านเจ้าแต่แม่ส่งจีลาเรได้ลูรีมาห้องแม่ติลู แต่ชาตุในวีเดตีจานี่มาชาบิกิราเวจาวาวีเดเซียเอจะไปเมื่อตัวเราส่งนี่เลยเชียวมาจันโอติจันนายไม่รู้เต็มมาบลาที่กันนี้ตัวเราไม่ตาสูเชนี่เลยตียาวนารุชะกะลุมยาเลยเชียวมาตัวเราไม่ตาสูเนี่ยปัตเตเตตุริโอเลยลีลาลุยางลุจะเมลากิราวาตีจันนารีไม่บัวรอนาวที่มาตัวเราเนี่ยเชียวมีรอลาจาราโปจะรู้เปลี่ยวส่งในจ้าเซมาอาเชียงาเลยสัตนายแค่ชินีวีเพื่อเดือดจามลุแต่ชาเอเดรีเดียนว่าจารีบี อุบานจะเนี่ยเข้ามาเจนูตาพาเลยนอกจากเปียโนเรย์เอมาโรดอสเซมงเนี่ยเข้ามาจูโรเบย์อาคายเซรีดาจังเงี้ยแล้วดอสเซมงอารอวัดยาชีเดดายลายยาวนอกจากปีโรอปอจักกูตาตัววีแอริคาจามาเข้ามาจูว่าตัวนี้อยู่ลาปีโรไทยเน่จันนารุลาราจะทำเอาเปล่าที่จันนารีไม่จันนารุลาราวะจันนารุได้ไปเชียร์อาเชียงปีไหนมั้งเลยชาวบาร์เอเชียจะมาตัวเปล่าไปเลยที่เดียร์เราเปียวปีไปไหม อปอจักกูตาจ้าบ้าจะลบเยอะก็ตัวมากกว่าอุสังบีโรอปอจักกูขอตัวเลยอปอจักกูยังใจขามาพยายามสร้างจิตแกนวินเนกเลียชีเนียมาแต่เราต้องยังกูเนียปีเดียดทันใจเขมีจัวเสกให้ทายด้วยก่อนสิ่งละเพศสารารูเลยเอ็มบอมาลีริยาอปอจักกูลาโบบีบีเปลี่ยนเส้นตัวจ้าร้องดอสเซมัวเลยอปอจักมาชินีติดต่อเลยอปยังงูมุทะเพอแค่ดแค่มาตานี่นี่เขมีจัว มันนี่ไม่มาลาทันปีเดียวนี่มองอ่ะตีลูเรจังหูซาบิโอเมลีดีทีเทมิวบาคุลุมิยาระอานาวาเรจะเป็นเมื่อวันที่ห้าสิบนี่หรอชาวาเรสยาเอจะมาเป็นลูกมาทำมาทาวาวแต่แค่ส่วนเสียรัวจะมาโรเนปัตเตเดกิสาวไลปิโรสาวยาปีนี่จาราเวเพื่อนเนปัตเตเดพิมันที่ใหญ่หนุ่มจีนะปาบีจะเนตียาจะมาหน้าเมียเคมิจูบาอุชเวจูเยตมีจะนอรุกอยงเจสัยชายส่วนเอง เขมจูตีเดียวเปียวเปียบีบาจะมารู้ประวัติเจ้าเหนียวไม่มีเดียวเปียวเปียบาไหมเพเพเล่าหนี้เรียนในไงเนี่ยปัตเตเดเล่าเดียวจะมาพามาไม่ติวไม่มีเดียวเรียวเปียวเปียบีบาเอริกาเขมจูว่าตัวมีตาสูเชียงกงกบยังสุดลากเกปีเดนเอาไปจังฮาริโกเปียนปีโรเปียวเปียเอนิมาโนวาเลเซเวนซาสวานาเท่านะตัวเยสกาสโซนามานิมาง่าไม่ไรเดจะนอนทุกคนลองไม่กวนพิมลาไม่บ้าใช่ ที่เราสวยนอเปียวปีบ้าเมเขมจูจะกระโดดตัวเจ้าเหนียวเปียวปีบ้าละเขมจูว่าอันนี้เงี้ยเส้นซาบิโรมาสเปียวปีเร่จะนอนที่จะนักะเขมจูเหยียดชะตุเจ้ามาไอ้หลงไม่ได้เด็กขามารอแอนโอเรมุยานเนตเชจีเร่นอดอมาตัวนั้นเมียก็เขมจูเจ้าลูกเร่จะมาโรเนตเนตเดทารีวาเวจะกระโดดมาจะโจเล่จูดูเวเอริชิมาชะตุเร่พิจาราโปจะนอนบลูมาบ้าเอาไม่บ้าเน ก็เข้ามาเจเน่ปัตตาบีโร่พี่ๆสองสองนี่เปียวปีเสียชะมารีจะลงมีเนี่ยค่ะเข้ามาจูวาเลยอแมนได้เปียวปีเร่ชะตัวบ่าวยาวจ้าบีและชะโพจีอีเวทากเกปีโร่มาก็เข้ามาเจเน่พากเกอแพนแค่ยาปีเย่นางมามีวารียาและมะคานอเรด้วยมาเลยตาลูอัสตัวเปียแค่ยาเรจางูเปียนเปียวปีเร่จะมารู้อัสตัวเปียอะไรด้านนั้นเราชินีมาบีดีจังจ้าราเซมะกังมาวดีนั้นเนี่ยจอดเจมารอก็เข้ามาเจเน่ปัตตาเดทเรนี่ปารีมยาจ้าดีเลย จะมาเล่เพเพเซไม่ชันตาพี่มาสโลตัวจ้างหูป้ามาชับพี่เราไม่ส่งจานเอาเอาใช่จะไม่เมย์ที่ส่งจุดเรียนรู้รอตัวยังหลาดีมาเข้าละใช่เสียบลูตียาเลยตัวมีบุลูละมันมีบุบ่าวแก้แค่จิโลตีดาบะจะนอนเวลาพี่รอบยันวันเดียวกะก็แค่มองเจเน่ตัวเป๋อุบะเจโนมีพี่นิมละเฮ้เฮ้ไปตัวว่าไปจะเล่าเปียวเปียไปยังเจสุดมาเลยแค่ไม่จุเล่เป็นแม่นิวิสรอน่าไรเปล่า ไอ้หน้าเนื้อเสียบีน่ะเอาเกือบยันเส้นลาจารีเอาเทมารอเอเดวิชเนบีต้องยาวตากาเนบยาลารอมาส่งดาวจอจากะตัวนี้ก็เสียไปแล้วแค่ไล่มีอะไรเขมาเจเน่เขมีจูรัวชะตุรีพิเคบุเรลูจิเรจาวนาคุลูกเควนียาเมเมเชนเอมารอเตยองเซนเจนจังลีริชินีจาวมาเวลีเควควานีนาจาบีอะคุลูกยันดุยจาริชิมาเชนเอมาปงเควนีเนคันซามุริยาอันเนเนมยาปอลันตาเวมฮอบิวลาฮอบารีเก้ไอ้หลอดเชมิวมาฮันซามพงเควมียาเรียนนามิวชีเร่
ညလုံးနဲ့ညနာအမှုရတွေပဲကျွန်တော်ကတို့နေရာနှုတ်ဆက်နေတဲ့အချိန်မှာတတိထားပြီးစိတ်လိုက်မလို့သိတာဆရာတို့လေကျွန်တော်တို့အတွက်လေးစားလောက်တဲ့လူတယောက်ပါပဲဘယ်ရံဆိုစိတ်ဆက်တေးချမှုရောလက်ဖြားခါလောက်ပါရဲ့တလူရောလည်းပဲဟုတ်ပါမလဲစုံနောက်တွေအတွက်ကတော့အမှုတစ်ခုလိုက်ပြီးဆိုရင်တရားခံမပေါ်မချင်းဘသူမှစိတ်ချယုံကြည်လို့မရဘူးလေအားလုံးကိုတရားခံဖြစ်နိုင်နေဆိုတဲ့အကြည့်မျိုးနဲ့ကြည့်
ကိုတီပြီးတော့မောင်းလေရှင်နေပြီတော်တယ်တခုတီတော့ညနေခင်းချိန်မှာနေမောင်တယောက်တည်းအရင်ကတကလေးရလို့ခေါ်ကြတဲ့တယောက်တန်တဝိုက်ကိုရှောက်လာလေတော်တယ်နေမောင်ဟာတယောက်တန်းကိုရောက်တဲ့ခါမှာတော့ဒါလဟိုစီလမ်းမကြီးတခြားကိုရှောက်ကတွေးလို့ရတူလိုင်းလန်ရှောက်ခွေတယ်နေမောင်လိုင်းလန်ရှောက်ခွေနေတဲ့သူမှာဂုံတီရဲ့ရှိတဲ့လူချင်းလူကောင်တယောက်တော့မဟုတ်ပါသေး မြတ်မမြင်တရားစားတအုပ်ဖြစ်သူကာလူဆိုသူဝင်ဖြစ်ပေတယ်။ကာလူရဲ့အမည်အပြည့်ဆုံးမှာဒိဗာစကုကာလူဝင်ဖြစ်တယ်။ဒိဗာစကုလို့ဝိသေသာတတ်ထားခြင်းမှာသူရဲ့မျက်စိမမြင်ရဆီကမူသူမသိတဲ့အကြောင်းအရာမရှိသလောက်နှံ့ဆမှုရှိတဲ့အတွက်ကြောင့်သာပဲ။သူစတဲ့ထားတဲ့နေရာမှာကွယ်ရင်မေတော်ကြောင့်တဝိုင်းနဲ့ကောင်းတောင်ကွယ်ရင်ဖျားကြောင့်တဝိုင်းမှာဖြစ်ပေတယ်။အဲ့ဒီဖျားကြောင့်နှစ်
ดาลโฮซีแลมาเจตชามาแลนตัวแลนารีอาซาตอยาวเนสไตเมเนอทูเวนซิกาเลชินีดาเซเดริกาแลมเปปลาฟังบอมาเนนเชนสายยาวชาจายาอเลมาลูดิยาวเนยาวตัวตายองดาจันโอเรเอริเชงาโมโจกาตัวลามิชิตาลาเนเดดวะตะชูเลแลมาบอมาเวเซสายเพื่อนบิโรยาวชาราว อันนี้เนี่ยตัวไอ้มายังชาเรศาสารีมาเดียวสารีพิเดข้าวสวยใส่ในดามยาลียาลายเอาซาเต้าจ้าตัวอเมียสุมาเดียวดูมิวรีตาพิเปรีนิมังะแล้วมาบอกมาเช่าลายเนี่ยมหาแผ่นจุฬาแล้วบอกมาชินีเนี่ยกองดองกวยเยี่ยพยาจังเสียไปกูลายเลยเอริพยาจังอันนี้เว้นใจตัวไอ้กูไล่เลี้ยงจิตตัวเลยเดี๋ยวบ้าสักกูกาลุยเยี่ยงเรามาดูยาบี ที่นี่อาม่าไม่เชื่อสวยเนาะแกน่าเล่นแบบมาชีเร่กวยยังไม่รอจังตัวไอ้มาชีเร่เมโลยูซามีเดดว่าสักเช่นแล้วมาแกน่าเล่นแบบกูเซงเอรีอันนี้แหละตัวไอ้มาโรลืมมาเชื่อเพนเนชเชนีดาวนี่มองอาจจะพี่เพนเนชเช่นไรอะกวยยังไม่รอจังสุยานเนี่ยมันนี่มวยกูยังลาบีอันนี้เนี่ยยังโดนเนื้อเวงแกนี่เจงกูยังในวิพีเดดว่าเชียงกงมีเดดว่าซีซายังในจ้าเซนีเร่ตัวพยายามจะตัวไอ้กูไล่เล่นชาพยาพยายามจะเอาเนี่ยไปมาทายบีโร เป็นเพียงตระหนักในเซจานี่เด็กกาลูกเกิดด้วยด้วยเอรินิยาโกชาวตัวเองกาลูกฮะอัตตาอาเซจอยู่แค่นาชีดีตัวเลยเนื้อสีมันมีอาเจเน่เสบียงเว่ยมอสเซมเว่ยนักขามเว่ยเชื่อชินีเจนจ้าช่างมาแต่แม้จะโอเมียนอยู่เลยชินีเด็กตัวเย็นนับไปมาเอาไว้ห้องนี้เนี่ยโจลีโมลีพิเศษสู้เทตาร์เลยเจตโลจางเว่ยจะเช่าเนี่ยห้องนั้นลาบีพิเศษจะพลาดเรื่องงูชาทาร์งจะพลาดมาเจตจะจะไปรอเอาไปเมย์เลนเลนพิเศษเด็ก นี่มองอะไรเอรินยามายาไลเดค่ะกาลูอาเป็นเพียงชูในเจงกุขนาดใหญ่น่าสนใจดีนี่มองอ่ะไอเทมอ่ะอัตเตอร์ปาลาเรงวยเดียกูทบีชาทาร์เรตังกวาเทกูอัตเตอร์มีอังเปียไลเดกาลูอาน่าสนใจจะภาษาดาวเนเชมอบูเป็นชูนี่เดจะยังไม่บีไม่เสียชีลูปีดาวะไม่เสียชีลูปีแต่เราไม่มีเอาถ้าจะไม่อยากจะเชื่อกูถ้าเชื่อไปไลเดไอ้ลูกเกดู เวรเงาต้มยาแข็งเทปีเดียกาลูกะควัดเทมาชินีเดงเวรเงารีกูและเนสันจีบีตัวเอเทลเทไลเดปามิมาเลยมีเหล่าสิเดเซโกตีดละเอกิมูคาอาศัยลูกคนเดเซมิวอาเป็นยาญาในเดเลเดเซมิวเรามีจารีเอมูซาแคลูโคจารีมูคากาวกัวนี่อลูโลเซนทรานี่เดเซย์เดมิวเบลีเอริสการจารีคานิมังะยาสวาเจเนตัวเร่ได้จ้า นอกจากเวรเงาจะมีทัศเทปีไรเดียนี้กาลัวกาอยู่ไรเดเดเซมิวอ่ะพลุอสันตติมิวชิดเลยเดเซก้าอัตโตโทซันเน่ลูกโกบมาเวพิเพียอยากเวทุกคู่มาเวพิเพียเทท้าปีบีส่วนเนี่ยในยังจีเน่ที่ไรตานี่ตะโกลงมีหลังจะมีตีรามิวเวลีมูคากางอุเปมาชามเลยอะไรรองงามตีโรเสียดสูเปตะลูกโกตุยังชาปีมีเมส่วนตีไหนเน่เปตะลูเปนิยามาชามเลย ตัวตัวเซเรนีเดียนี่มาอัตุรุนีเดียตุสโรตัวเซปอร์เรนี่มาไล่ชาจีตุยามาโปเอร่าเวียบิโอปิโรเจ็บบ้านสักคู่กาลูสุเรตทางซาจีฮะนับไม่มาชาทาร์เรเป็นเพียงงูเพียงเกาอยู่ชูนียาสมิบิโอเลบามาเปียบิโอเมนตีเดียด้วยนิมังเลเอรินียากาเนียเปียนทวีเคเร
เมื่อเดือนมาแล้วอาม่าเหยื่อด้วยการสาบิวในบีนี่มาเจอกันแต่สีบริเนียก็ชอบพยายามมาเข้าเข้าไปเอรินี่มาแต่ช้ามาบุฉันก็มีตัวใหม่มาชีเดตตันวิโกเล่เล่ชอบพยายามพิบิเรเอรินี่อยู่ตัวยามาแล้วอุบะก็ในตัวตัวเร่ถ้าเป็นเนื้อใจมาตัวเป็นเนื้อใจอยู่ตัวมาตัวจ้าระอยากเป็นใจอยู่ตัวเนื้ออุจวะจะนอนแต่งงูเอียนตัวเร่เอรินี่มาจะนอนแต่งใจมา นี่มันเนี่ยตีจนเนี่ยตัวบ้านยาซาต้องยาวสิเลยแม่งเก่งสั่งลูกคนเลยอุบะแม่อุบะเก่งอุบะสนุกต้องยาวมองนี่มองเฉยมันจะมาเป็นลูกเจ้าสิลูกยาวหลายๆเลยเจ้าดูพากูนี่เปียมาเลยแต่ช้ากูนี่รอคุยแล้วเราเสร็จมันรู้ที่บ่าวตัวบ้านยาซาเรียกูนี่รอเจเล่เจ้าจ้าราเบลจะนวลเราตีแต่มองมีมือชีบ่าวเตจเนี่ยเชิงตีมาเตะเกล้าชนะเรื่องนี้บัวเบลอะคือหลานไม่เสียชีลูกไม่เลย เสียแต่สูบไปตลอดไปแต่ยังมาช้ามเลยจะเล่าว่าเราตีแต่ยังยาวลาทีเดียวตัวด้วยใจต้ามือตัวแต่ฮะจะเที่ยวไม่เจนที่ไหนเลยไหมจะเล่าเปลี่ยนด้วยแม่งเกินสนุกต้องยาวก็นอกสบายจะนอนแต่ใจงบยันทรายเขจารีไอ้นางมารอจ้ามือแต่ใจเสียไปก็สะดวกใจเฉยง่ะยาวไว้เฉยไม่ใช่ตัวเลยเป็นเว้นใจตัวไว้มาเมาในวิแล้วนี่บอกมาจนทารีมียาวมียาเลยไม่จับยาตาชินีแล้ว เชื่อกูนายกูน่าอยากดอแล้วมาบอกมาเย็นเย็นลูกเดียวก็เล่นเย็นเย็นด้วยนี่มองงะก้าเชงูชอบชาไลเดย์นี่มองงะก้ามียังงูมาไปเพลแล้วมาบอกมาเย็นเย็นลูกเนี่ยมันนี่มวยมาเก้ายังไลเดย์เชื่อมาเย็นนี่ละอุ้ยช่วยจูมาหูละนบีมาทายนี่เรื่องอุบะเก้างะลีแต่ดูดูเนี่ยเปลี่ยนไลด้าเอริกาจะมานี่มองงะมียังเนี่ยตีชาจีไลเดย์เนี่ยเอาเตะเตะกวยกวยมันมียาตัวเลยปาลีแม่แม่อุ้ยช่วยจูเย่เปิ้งมันตระหนี่รอเอาเจ้าจูร้า เข้าไปเลยฉันเลยส่งตัวเนี่ยอเมียไม่อยากไล่ผู้ละเจ้าตัวเนี่ยยังไล่ลงมาจ้าเลยอยู่อะคือเปรียบว่ายังไม่อยากเลยที่ด่าผมว่ามาเป็นชินีบาดีเลยเจ้าตัวเกษรีเป็นขมยาแต่กูตัวกำมือลงไปอยู่อเมียปีบ้าเมอะคือพาลูกชนเลยขยี้จงไล่แค่จงรู้ว่าขมยาเป็นมานี่อะไรจ้าไม่เต้าแต่มาที่เรามาอุ้ยช่วยจูแล้วงูจ้าไม่เต้าแต่มาจะจูเกษรีเราตัดยาเลยรอเลย เจ้าตัวอะไรจำไม่เต้าแต่ไว้ตามมาไปไล่เชิญตัวมาสู่นอนไล่เคราะห์ยาจะลบย้อนไล่ตาเนี่ยการเชื่อแบบสักของบอกกูยังไงเอ้ยลูกนี่อะไรคะตุ๊กมาทัดเจมีหลังย้อนนั่นเรียสู้ๆว่าเวลาเลยขมยาสะพงว่าอะไรพ่อแม่มีมาบอกบุที่เราไล่เชิญเราแค่งานไล่เขียบยาเอ้ยลูกย้อนไล่ตัวมาสะพงบัวนี่เจ้าตัวบีการเอาเข้ามาในเงินเพียบตัวเราตีไล่เดเอรินเอาหนีมองะจำไม่เต้าแต่เชียวสมองเกลี เอ้าเสียไปเนาะพามียาเอ้าเสียสิลูเล่มองนี่มองเย่ต้องจะได้บอกมาลูกบอกงาจะบอกไม่ใช่นะจะเนี่ยบอกเนี่ยวันนี้ลูกกาตาเนี่ยตัดสายน้าสุดแล้วเดี๋ยวไปดูยาจังหวะอะไรมาทุ่งซาลาบ่าวันนี้บอกว่ายังเนี่ยตัวเรียกว่าก็รอเอาตัวตานาเสียก้าวหน้าไปเนาะแม่นาบอกลูเรียเสียกูตัวก้ามือมียาไม่ใช่วันนี้ลูกกามาไปในจ้าระกูตัวก้ามืออันยาเวงเลยจงใจมายาจ้าระสุดแล้ววันนี้ลูกกาตาเรียนอันยาเจ๊ชินีละ มาทุ่งสนอบ่าวสกัดเบียวเบียวเนี่ยสตาร์มาลาใจยาจ้ามวยเต้นใจเงินบ่าวก็ยาวเดือดเอรินี่เนี่ยมันนี่มวยมาก้าวยาไล่เดอริคาก้าวว่าเซมีเต้าแต่ในกูเว้นตัวเรียบเย็นดูคู่กูหัวด้วนแล้วเบียวมีไล่เดโทนเอาก้าวว่าเซมเต้าแต่เปล่าดึงเงินเวกจารีมียาวงะข้าไม่เมตตาชีเดือดเต้นใจดูคู่เราอามาดูพ่อหนีต่อเลยเอากูเรียนเนี่ยยาววัตถุเรียบมียาเลยนี่มองงะเฉยเฉยมาเว้นที่เบเน อาเชนีก็อาเกะแค่จีไลเดอาเชนีอาประตูเจ้าเต้นใจทุกคนลองได้เซนีดาไม่เอาเนี่ยทูจีโร่เสียน้ำมาเยทาร์เรลูเตลังเตเรปิดูเลดเซนเยทาร์อากูเล่นปิดอมยังไลเดดาเจ้าเชโกช่างลาเซจะเนียยาวโจเอากูจะกูนับพยานีที่ยังที่ยังเนี่ยลูเดียวทาร์เรและเชมาเลนี่จูเรกอบยาจะเล่กูไกนาระเอ็งยังเนี่ยลองจิวบูดีบัดดีเวทาบีเอเยมูนี่ฮันเลชิบีเร บางเคสอาชีพเราจบไปเนี่ยตัวแต่เนี่ยคุณมาทำเป็นเนี่ยเวลาอะไรไม่เอาประตูเลยเจ้าก็ที่ตัวแต่ตัวบ้านยาสาตาดีเว้ที่ตัวแต่มาเสียจะสีอารมณ์เจ้าก็ตีใจงารัวจะสีบัวมียาวตีลงไม่เอามาตีตีละคุณเอาปีบากว่าขมยารัวประตูเลยเนี่ยเช่นไม่ได้อารมณ์คู่บ่าวบุลาจาระละทำอยู่เราไม่ยาวเนาะเมียเจ้าตัวเราไม่เข้าเปล่ากว่างารัวลูกเดียวก็ด้วยจะลูลาจาระ ที่เต้าแต่ในมาอัตชันในรู้สูรเจ้าเดียวไปสิละขมยาวเราประตูในด้วยเจนจาราเลยเสียแต่สูบไปจะรู้ขมยาวเราไปเลยด้วยละ
Ngaro apa lagi mau bau? Betul nene betul ya ke? Mana sekarang biasa nari di sini le? Eh lo biasa, ada yang lari agak sah ayat beli nene, mui de cukup beli ya, cacing sudah lo, tadi mah amu ya biasa nari lo le. Tapi, hubungan aku dengan bima tua biro biasa apa? Jelo kau dah ada, naya dah lagi dah jari. Every ni ama, ada jelo tarik aku dalam sibiro, every aku bawa main tang jari. Di aku wah hotel ama ada lo bi tarik aku le, betul aku le. Bali mah ama usai tu ye aku le, Bali mah ama pepepe, Wenji pepepe, day dua hari soye, bama jamu mshiro. Dene jai no, tu banyak jari lah aku yau jari aji bebia. Ni mau ngaro dah dah san san. อุ้ยช่วยจุยเอ๋อกูบอกยังนี่บ้างกูเซนซานี่ลีโร่เลยงามิโอเมจันน่าจะทำหัวเบางามิโอมาลากเกะตลาดเราเชนด้วยมาเปิดจลูลาใช้ตัวชิดีลาตัวแต่งสุรเลยเนื้อสั่งลูมิลูทักกันยาตาบยาจับไปเมย์เปิดจลูจะกูดูการลามีตัวมิชิตลาบาเวเอ๊ะเนียวลุงเกะเดตลาเราค่ะลุงเนียวตุสิลาดูไลเดลีเมย์ตุรุเนียวกูดูไลเดล่ะปลุกปองมันตระนี่เลยเตะเตะจะชาร์มมันมีไลบู จะไปเมย์ก็ล้างลูกมือริสระรอตีไล่เดย์เมย์ตัวเจ้าหนีไปแล้วตีเลยแต่เจ้ามาตีกูเปล่าตัวเต้าแต่หนีมาเป็นเล่นเล่นนี่เนี่ยที่เต้าแต่ยังล้างลูกตีนี่อะไรแต่เราเปล่าเปล่าไปยาเจสุดจะมาเลยกว่าใช่ใช่ไม่เอาไม่เสียดกูจะหนีตีเดย์ไม่แบบยาตีเราเปล่าเปล่ามาเมย์อุ้ยช่วยจูตีเรนี่ยาเราเต้าไม่เอาละคนเราไปดูเลยแต่เจ้าชาร์ลมาไม่รู้ตัวลูกเดียวก็ลบไปรอข้อใครลงไล่ตัวกันละหัวยาวดอกล้างงู ตัวเองปูไปบูซีเซนทาราโรกลาเทียไปเอ้ยลูกตาดียาตัวที่จะมีแม่มีแต่มีอาจารย์ยาริโกเปียวเปียงลีโรเร่นี่มั้งอ่ะตัวที่จะเนี่ยชัดชัดทำให้พี่รามาเปิดจลูไปมาชิดเลยอาตัวบ้าเตะพี่รู้เลยไหมว่าไอ้นี่เลยจลูเปียวเรียดนี่มั้งนัวเลยจ้าจิ๋วทากีบีโอ้กูเรียจารยานี่เพี้ยชาวลาจารีพี่รู้เลยทางนี่ยามาตัวแต่งเว็บบ้าวันเนี่ยมันนี่มวยมาชิดเด็ดไปเอามาเยอะทาราเอรินี่ยาวเด็กค่ะ อดุยเอามียาวเนี่ยทูจีไรยาลูเตเตเนี่ยมาลูเตียงเอ็นยาวดุยาเร่ตัวเราไปกูชาร์ลไปทางไหนด้วยยันเอาเราไม่ยาวไปนี่มองอ่ะอาจารย์เจเจเนี่ยนู่นไล่เด็กขาท่าไรอาจารย์เวจีลาบีเพื่อเด็กลูเตียงพาไรยันเอาแล้วเนี่ยมียาวเนี่ยทูจีโร่แล้วเนี่ยกายไปดูเรื่องอะไรกว่าเชมโดยมังอ่ะเอ็นยาวล้านนักชนิดาไปจะรู้สุระสกมียาลางาก้าเสียจะรู้ไปจะรู้เว จันรัวขมยานได้ด้วยจันรัวลาลาวะจันรัวพยองไล่เด็กค่ะมาเจมันได้พยองสู่เยี่ยยุยเน่อพยองอุทลาเร่ไม่รู้ว่าประตูดีเลยขมยานเอาด้วยจันเนตุรีบาเวปากิสันชิลูเล่ไม่เสียชิลูบาอาทิมานีราประตูพยองอะไรจันรัวแมงเกสันพยองไล่ดาวะจันรัวแมงเกสันเอาตัวยาเย่ไม่สวยเลยบามีมาเลยขมยานเสียวจันรัวลาเร่กลางนี้เอากูตีละมาตีหู แต่รู้ป่าจังสิลูขมยาสิลาลาเลยป้ามาไม่เปลี่ยวไปถ้าจังไอเทมาเทอยู่ลาเรงวยเริงอาเอโก้เท่าอยู่ไปไปจะรู้ละเทวเทปีไล่เจดีไอเทมางวยเริงอาต้องเสียดีปารีไปจะรู้ว่าไอเทมางวยเริงอาจะพยากรณ์ได้อยู่ไปโอ้กูบอกเปียชาเร่ใจเซนี่เดียเทมโลโอ้กูบอกกูงวยเริงอาใจยามาปอดทนาเรตังอาใจลังสวาปอดทนาเร่ไปจะรู้ว่าใจแน่แท้มุยานีจ้าตัวเรตจึงอาพยากรณ์ยังก้าวไล่เจ แต่รู้แล้วจะทำเอาเปล่ามูค่าเก่าเป็นยามาชิดเลสระที่จะลงลาบีน้องสงสารมูค่าเก่าสุราเป็นลมอยู่เลยมูค่าสุราปานีบาดาเวอดีตแบบยามเมสุโนอาศัยลูกคนเลยมูค่าเก่าสุราอาศัยกังอบอยู่ลาเวตัวเสกกับเราเป็นอะไรมูค่าเก่าเย่ปองมันแต่ไหนนะเก่าเนี่ยมียานักการเนี่ยดูบีโกลงอาเชื่อบุรุษเนี่ยดูเลยตัวกูว่าอาศัยอยู่อย่างมีอุสิงทันีดามูค่าเก่าเงาเป็นเรื่องเล่าในมาเทตามเมสุโย ตู้ลุลุอาศัยอยู่อย่างพี่จันลาลาอาศัยมาละอาการเยสานเต็มจิ๋วเชื่อว่าโรคกำลังเป็นสิ่งละจะกำลังอันไหนอย่างไม่ลีตู้เสกกับเราเพียงนั่นเลยมุขาเขาเหยื่อเสกกับเพียงนั่นล่ะเราไม่จางเลยมุขาสั่งสูบีรอซาสูท่าจาระลูเบพี่เดียดริสเซ่เมพี่ตู้เสกยินเนเน่ที่ตัวบีรอนิยังจีเน่ที่อันนี้ถ้าก็เราไม่ลองจ่ายมีอดีตได้ไหมนิยังจีเน่ไม่ที่อย่างเปลือกเพียงเลย มุขาเสกนิยังจีเน่ไม่ที่มีเซนบ้ามันเพียบุนิยังจีเน่ที่มาตามมิลังปีรอตีราบุคคลเก่าเป็นยามาชิดเลยเปิดรู้ว่ามาเปียวรอบีท่าจังเวรีงาจะชกกูทับไปไล่เดจีรอมาเปียวเลยจะเสียจีมาชิดเลยจะเสียจีอาเป็นยามาชิยาเลยจะเสียกูเรียมาชิดเลย
จะไปเมื่อจะเสียเสียวยาพูดมาเลยอูเป็นยามาชีอะไรไปรู้ตัวมันเลยสุราตาเปียวเปียชั้นที่เนี่ยมียาไปช่วยเลี้ยงแกน่ามาชีเลยก็เช่นที่เนี่ยเนี่ยชั้นที่เนี่ยอาศัยนำคะแนนนี่เลยแต่เราตีเยาว์ไปแต่เช่นขมยาจะเสียเสียวยาพูดละยาพูดยังไปกับบ้ามเลยงาเอริยาลากิดาไปเลยเมื่อสานเนี่ยมียาบ้ามเลยมุกอาศัยที่เป็นพี่เซมชิวละชีเลยอาศัยที่แข็งทารีตุริยา นี่ยังจีเนี่ยไม่ทิ้งมิเซนป้ามาเพียบูแต่เจ้าเอริมาชีเอตุริยานี่ยังจีไม่ที่ไหนเนี่ยกูเรียมาเป็นในใจนี่ยังจีไม่มีอะไรเนี่ยดอริเรียมาเนี่ยป้ามาเพียบูแต่ชาวป้ามาลุลุมียาวนี่มองอ่ะเขาหยิบยาอะไรดีขมยาสีลายลุนี่ยังเปิดเหมือนแต่เดิมอยู่ไม่มีละกล้าลูกเวทารอกล้าลูกเวพิมาบ่จะไปเมื่อสักครั้งเพียวหนอกล้าลีแต่ติมาเปล่าอะคุณลูกเปียบยาละเจสุดจะมาเลยนี่มองอ่ะเปียวอะไรเด็กขาไปเดือดว่า ทุเรศทุเรศป้ามาเปียมาเปียวเราไปเนี่ยเมื่อเจ้ากูกายปีโดเล็บเอากูเปียนจากตาลียาในยาวตาจามือเต้าแต่ด้วยมาเปียนทวีเคจากลีโดเร่ที่กันนี้ก็สตอรี่บอลชนิยานในทั้งเรื่องแดนเซปีเกอร์ร้องสายตุ้ดเรตินคาอีตาทารีจะเสียใจสุดเร่เส้นเวนซาเวียอับปางตงโอทั้งเรื่องแดนเซปีเกอร์ร้องนาฬิกามาสวยเนาะเส้นเวนซาเวียอับปางลีกูสละทั้งเรื่องแดนเซปีมาเปียเดือดวะสามีอ่ะจะช่วยอับปีจ้าบ้าอุลุบิโอใจเนี่ย ทีนี้สิ่งที่เราสลายไปอะคุณลุงมีจำเรื่องชั้นเอลกูอาจารย์ได้ใช้เก่งอาเป้จะช่วยด้วยใจสุดจะมาเรื่อยๆอีจันเปียวเชิญเจนิโอตาอาจารย์ทำรับไปสนับสนุนที่ไหนจะว่าสิลูสมองกลางตั้งไล่ไป